మాధురి ఒక 5 minutes లో రెడీ అవ్వు. ఎందుకు? రెడీ అవ్వు, చెప్తా కదా. సరే. సీతా మోముని చూడ ఆనందమే, నీ సొగసుని చూడ ఆనందమే. కలే కాదుగా క్షణమే తనే నవ్వగా, ఇలా లేదుగా జగమే ఓ మాయగా. పరిచయం కోరిందే మనసు మెల్లగా బావుందే, అనుభవం ఆనందమే. సారీ మాధవ్, రాహుల్తో నాకు ఒక చిన్న బ్యాడ్ ఎక్స్పీరియన్స్. కూల్ మాధురి, రిలాక్స్. జీవితం అనేది ఒక చేదనుభవంతో ఆగిపోతే మనం అదే నిజం అని నమ్ముతాం. యూ షుడ్ మూవ్ ఆన్. అడుగులే నేడిలా సాగేని తోడుగా నిన్నిలా చేరగా, తగని తడబాటిలా తరిమెని కొంటెగా నన్ను నీ జంటగా, నిన్నల్లే చెరుపుతూ నేడేదో మాయ చేసేనే మౌనాలే దాటుతూ తనే నవ్వెనే. చూడని లోకాలే చూపిన మదిదా చీటి మనసుని చూసానులే. సీతా మోముని చూడ ఆనందమే, నీ సొగసుని చూడ ఆనందమే.